114年苗栗市客家歌手演唱會愛鬧熱登場了！用客家心聲傳唱金韻做主題，邀請到老經驗个客家金曲歌手、新生代个客家之聲，還有苗栗市客家兒童合唱團、舞蹈團，摎在地社區學校團隊，帶來盡精彩个客家歌舞摎山歌戲劇。到場个鄉親毋單淨做得欣賞表演，主辦單位還準備等路摎100元个消費券，跈等就做得到附近个攤仔來買在地个美食哦。更有機會抽中Panasonic 50寸4K智慧顯示器。10月11號，共下來客家心聲傳唱金韻，來聽演唱會，拿好禮，感受客家演唱會个幸福快樂。